ކުރީގެ އެޓޯލްސް މިނިސްޓަރ ޢަބްދުﷲ ޙަމީދުގެ މައްޗަށް ޕީޖީން އުފުލާފައިވާ ދަޢުވާގެ ޝަރީޢަތް ނުބޭއްވި ވަނީ، ޙަމީދު ކޯޓަށް ޙާޒިރުވެވަޑައި ނުގަންނަވައިގެން ކަމަށް ބުނުމުގެ ޙައްޤު އެއްވެސް ފަރާތަކަށް ލިބިގެން ނުވާކަމުގަ މަޝްހޫރު ޤާނޫނީ ވަކީލް އަދި ޙަމީދުގެ ދަރިކަލުން ޝާހީން ޙަމީދު ވިދާޅުވެއްޖެ. ޝާހީން ޙަމީދު އިއްޔެ ނެރުއްވި ބަޔާނެއްގަ ވަނީ، ޢަބްދުﷲ ޙަމީދުގެ މައްޗަށް ކުރާ ދަޢުވާގެ ޝަރީޢަތުގަ ޖަވާބުދާރީ ވެވަޑައިގަތުމަށް ޙަމީދު ތައްޔާރަށް ހުންނެވި ކަމަށް. އެގޮތުން ޤާނޫނީ ވަކީލުން ޢައްޔަން ކުރައްވާ ޝަރީޢަތުގަ ދަޢުވާއަށް ޖަވާބުދާރީ ވެވަޑައިގަތުމަށް ހަމަޖައްސަވާ އެ މަޢުލޫމާތު ކްރިމިނަލް ކޯޓަށް ޙަމީދުގެ ފަރާތުން އެންގެވި ކަމަށްވެސް ޝާހީންގެ ބަޔާނުގައިވޭ. އަދި ދަޢުވާ ބިނާކޮށްފައިވާ ޙާދިސާތަކުގެ ޙަޤީޤަތް ހާމަކުރެވޭނީ ޙަމީދުގެ ބަސްފުޅުން ނޫން ކަމަށާ، އެކަން ކުރެވޭނީ ޝަރީޢަތަށް ހުށަހަޅާ ލިޔެކިޔުންތަކާ ހެއްކާ ޤަރީނާއިން ކަމަށާ، މި މައްސަލާގަ ޢަދުލު އިންސާފު ޤާއިމްކުރުމަށް ޙަމީދުގެ ފަރާތްޕުޅުން ޝަރީޢަތަށް ބޭނުންފުޅުވާނެ ހުރިހާ ކަމެއް ޙަމީދުގެ ޤާނޫނީ ވަކީލުންނަށް ފުރިހަމަ ކޮށްދެވޭނެއިރު، ކްރިމިނަލް ކޯޓުން އަމުރުކުރެއްވި ކޮންމެ އިރެއްގަ ކޯޓަށް ޙާޒިރުވުމަށް ވަކީލް ތައްޔާރަށް ހުރިކަމަށްވެސް ޝާހީންގެ ބަޔާނުގަ ވިދާޅުވެފައިވޭ. ނަމަވެސް، ކްރިމިނަލް ކޯޓުން ވިދާޅުވެފައި ވަނީ ޙަމީދުގެ މައްސަލަ ހަތަރު ފަހަރެއްގެ މަތިން އެޖެންޑާ ކުރި ނަމަވެސް، މައްސަލަ ނުބޭއްވި ވަނީ ޙަމީދު ކޯޓަށް ޙާޒިރުވެވަޑައި ނުގެންނެވުމުން ކަމަށް. އަދި ބަންދުގަ ބަހައްޓައިގެން ކޯޓަށް ޙާޒިރުކޮށްދިނުމަށް ފުލުހުންގެ ކިބައިން އެދިފައިވާއިރު، ޙަމީދުގެ ޕާސްޕޯޓް ހިފަހައްޓާ ދިނުމަށް އިމިގްރޭޝަނުން އެދިފައިވާނެ ކަމަށްވެސް ކްރިމިނަލް ކޯޓުން ވިދާޅުވޭ.